สวัสดีเจ้าป้อแม่ปี้น้อง วันนี้มาจ๊าไปหน้อย มากิ๋นข้าวตวยกั๋น คั่วผักขมใส่ไข่ วิธีทำมีใน EP 1 นะเจ้าเน่อ มากิ๋นข้าวตวยกั๋น มีปลาทูทอดตวย ก่ำลังได้กิ๋นข้าวป้อแม่ปี้น้อง มื้อเมื่อเจ๊ากลายเป๋นมื้อเมื่อตอน ลูกค้าหลายเจ้านี่ อร่อย หอมข่า คั่วผักขม ใส่ไข่เจ้าป้อแม่ปี้น้อง ใส่ข่า ใส่พริก ใส่กระเทียม หอมแดง ผงปรุงรสแล้วก็ซอส บางทีใส่น้ำต๋าลนะเจ้า ใส่น้ำต๋าลแล้วบ่ลำเลยเน่อป้อแม่ปี้น้องเจ้า มา กิ๋นข้าวหุงก็ได้ ข้าวนึ่งก็ได้ป้อแม่ปี้น้อง สุดยอด พริกแมงดา ใผกิ๋นพริกได้นะ กิ๋นพริกทอดเจ้า พริกแห้งทอด ใส่กิ๋นพริกแห้งทอดตวย ลำ แต่นี่แม่เจ้านางบ่กิ๋นนะเจ้า เผ็ด แมงงม ก็กิ๋นปลาทูมาแล้ว คั่วผักขม ผักขมนี่เปิ้นปลูกก่อเจ้า เปิ้นเพาะเอา มันเป๋นก้านขาวๆ ลุงกิ๋นน้ำพริกแมงดา เจ้านางบ่กิ๋นนะเจ้า บ่กิ๋นความแปลก บ่กิ๋นของแปลก ปลาทูทอดก็ลำ ข้าวปลาทูเจ้าลำ หื้อกั๋นกิ๋นไข่ปลาทู ป้อแม่ปี้น้อง หน้านี้ปลาทูมันไข่ โอ๊ย ลำขนาด คั่วผักขม ขอบคุณสำหรับก๋านติดต๋าม ขอบคุณสำหรับก๋านกดไลก์กดแชร์นะเจ้าป้อแม่ปี้น้อง ผักขมนี่มันจะเป๋นต้นแบบนี้อะเจ้า ขาวๆ เปิ้นกิ๋นข้าวหุง เฮากิ๋นข้าวนึ่ง งอนนัก มันได้กิ๋นปลาทู ลองไปซื้อผักนี่มาคั่วผ่อนะเจ้าเน่อ คั่วใส่ไข่ บ่ต้องใส่หมู รับประกั๋นเลยว่าอร่อย ทั้งสามสูตรเน่อ มันก็ข้าวนึ่ง ลำ เหมาะขนาดป้อแม่ปี้น้อง ไปก่อนนะเจ้า ป้อแม่ปี้น้อง วันพูกมาดู แม่เจ้านางจะทำกับข้าวหยังวันนี้ ขอบคุณทุกท่านนะเจ้า สำหรับการติดตาม สวัสดีเจ้า ขอบคุณเจ้า ป้อแม่ปี้น้อง